버거 먹고 싶다고 해서 사보았는데 어제 산거랑 시들었어요 양배추가 그래도 어제 산거니까 먹을만 하겠죠 맛있겠다 이거라도 먹어야지 아침 먹었는데 엄마가 세수해 주셔가지고 이거라도 우곽무곽 먹으면 기분이 나을까 펼칠까봐 좀 이따 먹으려 했는데 그냥 먹어야겠어요 오빠 일곱 먹은가봐요 사달라고 해서 내가 고른게 아니라 무슨 말인지 몰랐는데 일곱 먹은가봐요 양배추를 시들어서 맛이 없다 데워먹을 기운도 없어 그냥 먹어야지 살찌는 것만 먹는 것 같은데 받아온 거라 어쩔 수 없답니다 사이다는 비포가 다 빠졌고요 천사는 아직 많아서 괜찮을거에요 머리도 제대로 못 감았는데 맨날 울어가지고 치즈볼인가 감자볼인가 치즈볼 같은데 딱히 맛있을 것 같진 않아요 감자인가 모르겠어요 감자인 것 같아요 찰떡인가봐요 치즈볼 아니었다고 한다 이렇게 생긴다 치즈볼이라도 신기하네 치킨은 다 식었는데 배고파서 먹으려구요 여러분은 울지마세요 많이 힘들고 지치고 죽고 싶고 이런게 많아가지고 음 냠냠 맛있어 먹을만하네 먹을만하네 치즈볼 먹을만해요 이거 입어버렸어 이거 먹고 조금 먹고 닫고 조금 먹고 닫고 할래 했는데 뚜껑이 없어졌어 콜라 뚜껑 어디간 곳이 와요 너무 섭사와요 아 젠장 어떻게든 볼 수 없는 곳이 와요 보틀같은거 있나 없을 것 같은데 있음 담아서 마시는건데 에헤이 젠장 아쉽다 초코우유는 보틀에 담았는데 딱히 다른 보틀이 없어가지고 살 찍었네 그냥 씨 에헤이 젠장 보틀을 찾았습니다 옷이까지 담으실 수가 없어요 근데 내가 인형 스포일러를 다 해버리고 알았어 아는 사람들 다 아는 우석성 인형인데 제가 혼나 웃기는 진짜 구하기 힘들었거든요 저도 비싸요 모르고 근데 요새 휘기부속성 인형을 많이 얻었는데 구매를 많이 했는데 돈이 좀 아까우면서도 또 뭐 뿌듯함은 있긴 한데 모르겠다 일단은 이거는 뚜껑은 없어서 버리겠습니다 하루종에 배고팠는데 이렇게 치킨 조금 남아서 먹고 목욕을 오랜만에 해볼까요 목욕을 한달만에 한 것 같은데 이 옷은 해도 해도 그냥 맨날 더러운 것 같고 그냥 힘들랑 하자! 목욕하러 고고싱! 오랜만에 먹은 고추튀김 바나나도 하나 있는데 먹고 자야겠어 피곤해 내 사람 이거 치워 내 사람 이거 치워야 돼 그런 거 해봐라 이런 거 해봐라 이런 거 해봐라 이렇게 해봐라 발로 운는데 저런 거 해봐라 신한 똥초라 괜찮아요 이건 쌍쌍한 쌍쌍 이렇게 해봐라 이렇게 해봐라 이렇게 해봐라 이렇게 해봐라 이렇게 해봐라 야생이 보는 거랑 같아 양말에 넣어봐라 오케이 오케이 이전에 쏘쌍 좀 더 Behavior 어깨 동그랜